సో హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు నేను ఇంకొక అన్బాక్సింగ్ వీడియోతో మీ ముందుకు వచ్చేసాను. ఇది వచ్చేసి ఆర్ట్స్ అండ్ క్రాఫ్ట్ మెటీరియల్స్ అనేవి తీసుకున్నాను అమెజాన్ నుంచి. సో అదే అన్బాక్సింగ్ ఇవాళ వీడియో. సో లెట్స్ గెట్ ఇన్ టు టుడేస్ వీడియో. సో ఫస్ట్ వచ్చేసి బిగినర్ ఫ్రెండ్లీ యాక్రిలిక్ పెయింట్స్ ఫ్రమ్ ఫ్లాష్ కంపెనీ అనమాట. ఇది వచ్చేసి నేను అమెజాన్ నుంచి ఆర్డర్ చేశాను. ఇది వచ్చేసి 25 కలర్స్ ఉంటాయి అన్నమాట ఇందులో. అండ్ ఈచ్ వచ్చేసి 50 ml ఉంటుంది. మనకి బయట మనం ఫెవిక్రిల్ యాక్రిలిక్ పెయింట్స్ కానీ ఇవన్నీ తీసుకున్న ఈచ్ బాటిల్ వచ్చేసి మనకు ఒక 20 to 25 రూపీస్ అనేది పడుతుందన్నమాట. బల్క్లో తీసుకుంటే తక్కువ పడవచ్చు, బట్ అందరూ బల్క్లో కొన్నారు కదా. సో అన్ని కలర్స్ కావాలి మనకి, కలర్ రేంజ్ కూడా బాగుండాలి అని చెప్పి ఈ మల్టీ సర్ఫేస్ పెయింట్స్ అనేవి నేను తీసుకున్నాను. ఇది వచ్చేసి మొత్తం ఆర్ట్స్ అండ్ క్రాఫ్ట్ చేద్దాము అనుకునే వాళ్ళకి ఇది ఫ్రెండ్లీ అనమాట, బడ్జెట్ ఫ్రెండ్లీ. ఇది వచ్చేసి ఒక 1150 రూపీస్ వచ్చింది అమెజాన్ నుంచి. అండ్ ఇది వచ్చేసి ఓపెన్ బాక్సింగ్. సో దీనిపైన కార్డ్బోర్డ్ ఏం రాదు మనకి. సో ఎన్విరాన్మెంట్కి కూడా మంచిదన్నమాట. సో ఇప్పుడు ఇది అన్బాక్సింగ్ చేసేద్దాం మనం. ఓకే, చాలా హెవీగా ఉంది బాటిల్. ప్యాకింగ్ వచ్చేసి అంటే 50 ml కదా ఈచ్ బాటిల్. 25 కలర్స్ వచ్చేసరికి మనకి. సో న్యూ అరైవల్ ఉందంట. ఓరింగ్ అండ్ మెటాలిక్ సాలిడ్ షేడ్స్ కూడా వచ్చినాయి మనకి, న్యూ అరైవల్స్ అని. సో మెటాలిక్ పెయింట్స్ అవసరం లేదు. సో ఇది ఫ్లాష్ సింగిల్ కలర్స్ వచ్చేసి 25 కలర్స్ ఉన్నాయి. మెజెంటా కలర్. ఓపెన్ చేసి చూద్దాం ఎట్లా వచ్చినాయి. ఓకే, డ్రైడ్ అవుట్ ఉంది కొంచెం, బట్ సీల్డ్ అనమాట. ఎవ్రీ ప్యాకెట్ అనేది సీల్ చేశారు. సో పెయింట్స్ ఎలా ఉన్నాయో నేను వచ్చేసి నెక్స్ట్ వీడియోస్లో పెయింట్ చేసి చూపిస్తాను. ఇప్పుడు కలర్స్ అని ఫ్లిప్ చేస్తాను, కలర్స్ చూసేయండి మీరు. సో మెజెంటా గ్రే, ఇది వచ్చేసి వైలెట్, ఇది వచ్చేసి డార్క్ గ్రీన్, ఇది వచ్చేసి ఫ్లెష్ టింట్, ఆరెంజ్, లెమన్ ఎల్లో, వైట్, మెజెంటా, ఓకే, ఆలివ్ గ్రీన్, సాఫ్ గ్రీన్, డార్క్ ఆరెంజ్, ఇది ఎల్లో, ఇది కూడా ఇంకొక ఎల్లో, గోల్డెన్ ఎల్లో. ఇది వచ్చేసి చూద్దాం మళ్ళీ క్రీమ్ ఎల్లో, గోల్డెన్ ఎల్లో. ఓకే, నెక్స్ట్ కలర్ వచ్చేసి మనకి డార్క్ గ్రీన్, బ్రిలియంట్ పర్పుల్, ఆక్వా గ్రీన్, ఇది మెరైన్ బ్లూ. నార్మల్ మెరైన్ బ్లూ, బట్ కలర్ నేమ్ వచ్చేసి ఇది వచ్చేసి క్రిమ్సన్ రెడ్. నెక్స్ట్ జనరల్ రెడ్, నెక్స్ట్ బ్లాక్, స్కై బ్లూ, ప్యారెట్ గ్రీన్, ఇది వచ్చేసి పర్షియన్ బ్లూ, అండ్ ఇది వచ్చేసి అల్ట్రా మెరైన్ బ్లూ. బ్లూ షేడ్స్ అనమాట ఇవన్నీ. సో నెక్స్ట్ వచ్చేసి బర్న్సియన్, ఎల్లో ఆర్కిడ్, క్రీమ్ అని కూడా చెప్పుకోవచ్చు మనం, బర్న్ యాంబర్, బ్రౌన్ కిందకు వస్తుంది. అన్ని సీల్డ్ ప్యాకెట్స్ అనమాట. సో మనకి అన్ని సర్ఫేసెస్ మీద ఇవనేది మనం పెయింట్ చేసుకోవచ్చు అని క్లెయిమ్ చేస్తారు వీళ్ళు. సో ప్యాకింగ్ వచ్చేసి ఇలా ఉంది. బాక్స్లోనే మనం స్టోరేజ్ కూడా చేసుకోవచ్చు. ఓకే, సో ఆర్టిస్ట్ యాక్రిలిక్ పెయింట్స్ ఫర్ ఆర్ట్ క్రాఫ్ట్ పెయింట్ వర్క్స్ మల్టీ సర్ఫేస్ పెయింట్. ఆ సర్ఫేసెస్ ఏంటో కూడా ఇచ్చారు అనుకుంటున్నాను. లెట్ చెక్. యా, రికమెండేషన్స్ వచ్చేసి కెన్ బి పెయింటెడ్ ఆన్ క్లాత్, క్యాన్వస్, బ్యానర్, మెటల్, వుడ్, ప్లాస్టర్ ఆఫ్ ప్యారిస్, కాంక్రీట్, బ్రిక్, గ్లాస్, పేపర్, సిమెంట్, వాల్, జిప్సమ్ అండ్ టెరకోట్. ఇన్ని మల్టిపుల్ సర్ఫేసెస్ మీద మనం ఈ పెయింట్స్ అనేవి యూజ్ చేసుకోవచ్చు అనమాట. ఈజీ అప్లికేషన్ ఉంటుంది. అన్ని కలర్స్ కూడా ఇంటర్మిక్సిబుల్ అని రాస్తుంది ఇందులో. డార్క్ కలర్స్ వచ్చినాయి. అన్ని వాటర్ బేస్డ్ పెయింట్స్ అనమాట. మనం యూజువల్గా యాక్రిలిక్ పెయింట్స్లో ఆయిల్ బేస్డ్ అండ్ వాటర్ బేస్డ్ కూడా ఉంటాయి. నేను ఎక్కువ వాటర్ బేస్డే వాడతాను. సో దిస్ ప్యాక్ ఫ్లాష్, దీని పేరు వచ్చేసి. ఇందులో వేరే వెరైటీస్ కూడా చూపించారు కదా ఇందాక. మెటాలిక్ పెయింట్స్, గోచ పెయింట్స్ కూడా, గోచ కలర్స్ కూడా ఉన్నాయంట ఇందులో. మెటాలిక్ అండ్ వాటర్ కలర్స్, ఈ 3 సెట్స్ కూడా ఉన్నాయి మనకి. 25 కలర్ పీసెస్ అనమాట ఇవి. నేను నార్మల్ యాక్రిలిక్ కొన్నాను, అన్ని క్రాఫ్ట్స్కి యూజ్ అవుతుందని కొనేసాను అనమాట. యూజువల్గా కొనాలి చిన్న చిన్న వాటికి అనుకుంటే వేరేవి
లైక్ 12 కలర్ సెట్ లేదంటే క్యామెల్ స్టార్టర్ సెట్ ఉంది కదా స్టూడెంట్స్ది, అది కూడా ట్రై చేయొచ్చు మీరు. సో నేను వచ్చేసి ఇది తీసుకున్నాను. అండ్ నెక్స్ట్ వచ్చేసి నేను ఒక స్కెచ్ బుక్ కూడా ఆర్డర్ చేశాను, A4 సైజ్ అనమాట, 150 GSM. ఇది వచ్చేసి ఇది కూడా నేను అమెజాన్ నుంచి ఆర్డర్ చేశాను. లింక్ అండ్ ప్రైస్ అనేది మీకు కింద డిస్క్రిప్షన్లో ఇస్తాను, చూసేయండి. ఇది కూడా అన్బాక్సింగ్ చేద్దాం ఇప్పుడు. సో నెక్స్ట్ వచ్చేసి నేను స్కెచ్ బుక్ ఓపెన్ చేస్తున్నాను. ఇది కూడా బయట స్టోర్స్లో మనకు దొరుకుతుంది, నేను వెళ్ళడం కుదరలేదని నేను అమెజాన్లోనే ఆర్డర్ చేశాను అనమాట. మీకు కూడా లింక్ డిస్క్రిప్షన్లో ఇచ్చేస్తాను, చూసుకోండి. ఇఫ్ ఇన్ కేస్ మీకు ఇంటికే రావాలి, బయటికి వెళ్ళే టైం లేదు అంటే. సో ఓపెన్. బిల్ అది లైక్ స్కెచ్ బుక్ని వెళ్ళిలాగా ప్యాకింగ్ చేశారన్నమాట. ఎడ్జెస్ అని పోకూడదు కదా, దానికోసం ఈ ప్యాకింగ్ అంతా. యూజువల్గా స్ట్రాంగ్గా ఉంటే అవసరం లేదు. ఇది వచ్చేసి చాలా 150 ఎంతో పడింది అనుకుంటా ఇది కూడా. సో ఇది స్కెచ్ బుక్. సో A4 సైజు 50 షీట్స్ 140 GSM అనమాట. అంటే వాటర్ కలర్స్కి కూడా సరిపోతుంది, ఇంక్ కానీ ఏమైనా లైట్ వాషెస్ పేపర్కి, హెవీ వెయిట్ పేపర్ అనమాట ఇది. సో లెట్ us ఓపెన్. సో స్కెచ్ బుక్స్ గురించి మీకు చెప్పేది ఏముంది, లోకల్ స్టోర్స్లో కూడా దొరుకుతాయి కదా. నేను ఇది ఎంత వచ్చింది మనకి, ప్రైస్ ఎక్కడైనా ఇచ్చాడని చూద్దాం. యా, ఇందులో 220 రూపీస్ అని ఉంది. సమ్ లింక్ ఇస్తాను మీకు, అందులో చూసేయండి. అంటే నేను చూసింది A5 సైజ్ అనుకుంటా, అయితే అది 150 రూపీస్ అట్లా వచ్చింది. ఇది వచ్చేసి 140 GSM సింగిల్ పేజ్, 40 షీట్స్ ఉంటాయి అన్నమాట. పేజ్ అనేది ఓకే, పర్వాలేదు. మీడియం సర్ఫేస్ అనమాట, అంతా దీని మీద రాసినట్టే ఉంది. సో ఈ స్కెచ్ బుక్లోనే పెయింటింగ్స్ నెక్స్ట్ నుంచి. అండ్ నెక్స్ట్ వచ్చేసి నేను కొన్ని డీటెయిలింగ్ పెయింట్ బ్రషెస్ అనేవి కూడా నేను ఆర్డర్ చేశాను అమెజాన్ నుంచే. ఇది కూడా లింక్ అండ్ ప్రైస్ వచ్చేసి మీకు డిస్క్రిప్షన్లో ఇస్తాను. ఇదంతా ఏం పెయిడ్ ప్రమోషన్ కాదు, నాకు కావాలని నేను తీసుకున్నాను, అవే నేను మీకు చూపిస్తున్నాను. అండ్ ఇఫ్ యూ బై ఫ్రమ్ మై లింక్ నాకు కొంచెం కమిషన్ అనేది వస్తుంది అఫిలియేట్ మార్కెటింగ్ నుంచి. సో ఇది కూడా ఒక సెట్ ఆఫ్ 4 ఎన్నో బ్రషెస్ అనుకుంటా. సో నెక్స్ట్ ఇదే అన్బాక్సింగ్ చేసేద్దాం. ఓకే, పెయింట్ బ్రషెస్ కూడా ఓపెన్ చేసేద్దాము. ఇవి కూడా బయట దొరుకుతాయండి అన్నీ, బట్ నేను ఒక సెట్గా పెట్టుకున్నాను. నేను అమ్మ వాళ్ళ ఇంటికి వచ్చాను, అక్కడ పెయింట్స్ అన్నీ నేను మా అత్తయ్య వాళ్ళ ఇంట్లో ఉన్నాయి కాబట్టి ఇక్కడ కూడా కావాలని చెప్పి పెట్టాను అనమాట, వెళ్ళేటప్పుడు తీసుకెళ్దాంలే. సో లెట్ us ఓపెన్ దిస్. చాలా గట్టిగా చేస్తారు ప్యాకింగ్, ఎక్కడి నుంచి కట్ చేయాలో కూడా తెలియట్లేదు.
ఎక్కడెక్కడి నుంచో రావాలి కదా, ఇంత ప్యాకింగ్ అవసరమే, బట్ స్టిల్ నాకైతే ఓపెన్ అవ్వట్లేదు. బ్రషెస్ కదా, సో అందుకే వీళ్ళు ఇంత ఇది ప్యాకింగ్ చేశారనమాట. సో ఇవి పెయింట్ బ్రషెస్ అనేది కమలా డ్రాయింగ్స్ అండ్ ఆర్టిస్ట్ బ్రషెస్. పెయింటింగ్ యువర్ ఇమాజినేషన్ అంట, అంటే ఊడిపోయినాయి ఇవన్నీ ఓకే, కానీ డీటెయిలింగ్ అండ్ రౌండ్ బ్రషెస్ నా దగ్గర కొంచెం తక్కువ ఉన్నాయి, అందుకే నేను ఈ రౌండ్ బ్రషెస్ సెట్ అనేది తీసుకున్నాను. ఇది 7 బ్రషెస్ అనమాట. సో 0 to 4, 6, 8, 10 and 12 రౌండ్ బ్రషెస్. డీటెయిలింగ్ బ్రష్ కూడా ఉంటుంది లాస్ట్లో. అంటే 0 పెన్ అనమాట. జీరో దాంట్లో కూడా మనకి నాట్స్లో చేంజ్ ఉంటుంది నెంబరింగ్. ఎంత ఫైన్ లైన్స్, ఎంత డీటెయిలింగ్ కావాలంటే బ్రషెస్ కూడా అంత కాస్ట్ ఉంటాయి అన్నమాట. సో దీని లింక్ కూడా మీకు డిస్క్రిప్షన్లో ఇచ్చేస్తాను. ఇఫ్ యూ వాంట్ యూ కెన్ బై, ఆర్ ఎల్స్ జస్ట్ చూసి వదిలేయండి. సో ఇవి నేను అమెజాన్లో ఆర్డర్ చేశాను. సో ఇవి 3 ఆర్డర్ చేశాను అనమాట. నెక్స్ట్ నుంచి పెయింటింగ్స్ అన్నీ ఇందులోనే చేద్దాము. సో నెక్స్ట్ వీడియోలో వచ్చేసి నేను ఈ పెయింట్స్ అండ్ ఇప్పుడు కొన్న బ్రషెస్ యూజ్ చేసి ఒక పెయింటింగ్ అనేది స్కెచ్ బుక్లో వేసి అప్లోడ్ చేస్తాను. సీ యూ లేటర్ గైస్, బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్. నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.